บังเรียนจีเวบจีถนัดตีปรัมปีน้องจมปูตีบุญตีไอเมเรียนคือเมเรียนตีตีใบกาลุ่มเลี้ยอาอาฮะให้คลำซาลูกคือเนตีโรบอสทลามแต่ทัดในน้องเสือเพลสักซาโกโรบอสเยิ้งคือในน้องตุ่มปัวตีปีร้อยดอกปรำใบหนึ่งปีร้อยดอกปรำบุญจังไงนี่ลูกครูเมียนรูปเพียบมวยเอาปอนปอนต่อคนนี้สังเกตเมื่อจังตามดานนั่งสังเกตรูปเพียบจมวยลูกครูแต่งออกคนนี้บาดบรรทบปีปอนปอนเมื่อรูปเพียบนี่หายปอนปอนเคยท่ารูปเพียบนี่บังฮันเตี๋ยไว้คือบังฮันยำปีรูปเพียบบังฮันยำปีทลายจังลูกครูเมียนสำนัวมวยสัวตะปอนปอนต่อเนี่ยจำสนับสำนัวตาทลายเมียนตัวเนี่ยตีปนมันย่างเอาไว้คลาดองเทียดตาทลายเมียนตัวเนี่ยตีปนมันย่างเอาไว้คลาบาลูกไปจับมาดองเทียดตาทลายมีนตัวเนตีปนมานยางไว้คลาลูกครูมีนจำลายใบสมัยอ่อนโอนเจริญจำลายก่อใบยางจำลายก่อใบยางจำลายข้อพรำยางจำลายข้อพรำยางហើយចម្លើយគ7យ៉ាងចម្លើយគ7យ៉ាងអញ្ចឹងលោកគ្រូផ្ដល់ចម្លើយឲ្យហើយបងប្អូនទាំងអស់គ្នាធ្វើការសម្រេចចិត្តរើសចម្លើយដែលត្រឹមត្រូវបន្ទាប់ពីការធ្វើការសម្រេចចិត្តហើយអញ្ចឹងលោកគ្រូនឹងផ្ដល់ចម្លើយដែលត្រឹមត្រូវបាទបងប្អូនត្រៀមចម្លើយដែលត្រឹមត្រូវគឺចម្លើយគឺចម្លើយគោ7យ៉ាងបាទចម្លើយគោ7យ៉ាងជាចម្លើយត្រឹមត្រូវចំណែកឯចម្លើយក3យ៉ាងនិងចម្លើយខ5យ៉ាងជាចម្លើយមិនត្រឹមត្រូវទេអញ្ចឹងលោកគ្រូសុំបកស្រាយទៅលើចម្លើយដែលត្រឹមត្រូវគឺនេតផ្លើមមាននេតិផ្លើមមានតួនេតិ7យ៉ាងគឺកូនចាំគឺតួនេតិផលិតមាន3តួនេតិស្តុកមាន2តួនាទីត្រួតពិនិត្យមាន1និងតួនាទីបំបត្តិមាន1អញ្ចឹងលោកគ្រូបញ្ជាក់ថាតើតួនាទីផលិតនឹងមាន3នឹងវាផលិតអីខ្លះហើយតួនាទីស្តុកមាន2នឹងស្តុកអីខ្លះតួនាទីត្រួតពិនិត្យអីខ្លះតួនាទីបំបត្តិអីខ្លះបាទកូនចាំបាទនឹងតាមដានបន្ថែមទាំងអស់គ្នាផលិតផ្លើមមាននេតិផលិតទី1គឺផលិតទឹកប្រមាត់ផលិតទី2គឺផលិតប្រូតេអ៊ីនហើយផលិតទី3គឺផលិតកំដៅចំណែកឯស្តុកទុកមាន2គឺស្តុកជាតិដែកនិងស្តុកវីតាមីនដៃឡែកត្រួតពិនិត្យមាន1គឺត្រួតពិនិត្យអីបាទគឺត្រួតពិនិត្យជាតិស្ករក្នុងឈាមចំណែកឯបំបត្តិមាន1ចុងក្រោយនោះគឺបំបត្តិអី
คือบำบัดจิตปลขนองเชียมบาดลูกครูไปแจ้งมาดองเตียดนะคือตัวเนี่ยตีผลัดบอมพิมีนใบตีมวยคงถ่ายจ้ำผลัดตึกประมาทตีปีผลัดโปรตีนตีใบผลัดก้อมก้อมได้ไล่ตัวเนี่ยตีสต็อกเมียนปีคือสต็อกจิตได้หนึ่งสต็อกวิตาวิตามินហើយត្រួតពិនិត្យមាន1គឺត្រួតពិនិត្យជាតិស្ករក្នុងឈាមហើយចំណុចចុងក្រោយគឺបំបត្តិ1ដែរគឺបំបត្តិអីបំបត្តិជាតិពុលក្នុងឈាមបាទអញ្ចឹងចាំថានីតិថ្លើមមាន7ហ្នឹងគឺផលិត3ស្តុក2ត្រួតពិនិត្យ1និងបំបត្តិ1បាទបាទបន្ទាប់ពីបងប្អូនបានយល់ខ្លឹមសារមេរៀន2នាទីថ្លើមហើយអញ្ចឹងលោកគ្រូមានកិច្ចការ1សម្រាប់ឲ្យបងប្អូនទាំងអស់គ្នាធ្វើអញ្ចឹងកិច្ចការគឺចូលជ្រើសរើសពាក្យនិងកន្សោមពាក្យឈាមប្រដាប់រំលាយអាហារសរីរាង្គបេះដូងទៅបំពេញក្នុងលបាស់ខាងក្រោមឲ្យត្រឹមត្រូវម្ដងទៀតចូលជ្រើសរើសពាក្យកន្សោមពាក្យឈាមប្រដាប់រំលាយអាហារសរីរាង្គបេះដូងទៅបំពេញក្នុងលបាស់ខាងក្រោមឲ្យត្រឹមត្រូវលោកគ្រូបញ្ជាក់សំណម្ដងទៀតចូលជ្រើសរើសពាក្យនិងកន្សោមពាក្យឈាមប្រដាប់រំលាយអាហារសរីរាង្គបេះដូងទៅបំពេញក្នុងលបាស់ខាងក្រោមឲ្យត្រឹមត្រូវបាទលបាស់លោកគ្រូមាន3សម្រាប់កូនបងប្អូនបាស់កថ្លើមជាចុចចុចធំជាងគេនៅក្នុងសារពាង្គកាយដងទៀតថ្លើមជាចុចចុចចុចធំជាងគេនៅក្នុងសារពាង្គកាយលបាស់ខថ្លើមត្រូវបានផ្ដល់ចុចចុចចុចច្រើនជាងផ្នែកផ្សេងផ្សេងទៀតនៃសារពាង្គកាយម្ដងទៀតខថ្លើមត្រូវបានផ្ដល់ចុចចុចចុចច្រើនជាងផ្នែកផ្សេងផ្សេងទៀតនៃសារពាង្គកាយកូថ្លើមទទួលឈាមពីរប្រភពសំខាន់ពីរគឺមួយផ្នែកបានមកពីចុចចុចចុចនិងមួយផ្នែកទៀតបានមកពីចុចចុចចុចដែលឈាមសម្បូរដោយអាហាររលាយម្ដងទៀតកូថ្លើមទទួលឈាមពីរប្រភពសំខាន់ពីរគឺមួយផ្នែកបានមកពីចុចចុចចុចនិងមួយផ្នែកទៀតបានមកពីចុចចុចចុចដែលឈាមសម្បូរដោយអាហាររលាយអញ្ចឹងសូមបងប្អូន
จะเริ่มเปียกกันสาวเปียกหมอกบ่มปิ้งน้องหลบบาดแต่งใบอ้อยบานตรำเตยบ้านบนต๊ะปีปอนปอนเผื่อการเจริญหายจังหลุดครูส่งดอลจมไหลได้เริ่มเปียกกันสาวเปียกบ่มปิ้งหลบบาดแต่งใบก็ตายังเตยบ่มปิ้งเปี้ยด้วยกันซ้ำเปี้ยมวยหน้าในขนมหลับบากอนอ่ะจังลูกรู้สมดอจำไรทลามเจี๋ยสะไรเรียงจังยังบ่มปิ้งเปี้ยสะไรเรียงท้องเจียงเก้ในขนมซาดเปียงกายจังกูลางเวงพลาอมเจียสะไรเรียงสมทมเจียงเกในขนงซาระเพียงกายจังละบากอยังบำเพ็ญเปียสะไรเรียงละบากอพลาอมตรอกบานพดอลเวียดนามมวยบนบนอันนี้ตรอกบานพดอลปาตรอกบานพดอลชิมชราอันเจียงในเซนเซนเตี้ยในซาระเพียงกายจังมาดองเตี้ยพลามตรบานพดอลเปียดแต่ตรมเป็นกึ่งเชียมนะพลามตรบานพดอลเชียมชราอันเจียงในเซนเซนเตี้ยในซาระเพียงกายบักก็พลามตัวตัวเชียมปีประพบสำคัญปีคือมวยพนักบานโมกปีปีไอ้บอลบอลหนี้ปีเบดูนึ่งมวยพนักเตี้ยบานโมกปีไอ้บอลบอลยังจะซ้อมมวยเปียเตี้ยคือปีปรดับรมเลี้ยอาฮะได้เชี่ยมสมบูรณ์ด้อยอาฮะโรเลี้ยจังลูกคุณไปจับมาไทยมาดองเทียดลำบากก็เปี้ยได้ยังเติมปิ้งตีมวยคือเปี้ยแบบโดนตีปีคือเปี้ยปรดับรมเลี้ยอาฮะจังคุณอ่านลำบากนั่งหลังเว้นพลามตัวตัวเชี่ยมปีประพบสำคัญปีคือมวยพนักบานหมกปีแบะโดงนั่งมวยพนักเตี้ยบานหมกปีปลอดับรมเลี้ยอาฮะได้เชี่ยมสมบูรณ์ด้อยอาฮะโรเลี้ยจังปอมอ้นบ้านเอ๋ยจังลูกอันจำลอยแตงใบลังเวงก็ยังเป็นเปียสไรเรียงจังหลับบาก็พลามเจียสไรเรียงท้องเจียงเก้นึกน้องซาระเพียงกายหลับบาข้อพลามตรูบานพดอลชิมชราอันเจียงพนักเซนเซนเตี้ยในซาระเพียงกายหลับบาก็พลามตัวตัวเชียมปีประพบสำคัญปีกือมวยพนักบานโมกปีแบะโดงนะนั่งมวยพนักเตี้ยบานโมกปีปลอดับรมเลี้ยอาฮาฮาได้เชียมสมบูรณ์ด้อยอาฮาโรเลี้ยนะ